స్వామి శరణమయ్యప్ప. మాలధారణం నియమాల తోరణం, మాలధారణం నియమాల తోరణం, జన్మకారణం దుష్కర్మవారణం, జన్మకారణం దుష్కర్మవారణం, శరణం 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 అయ్యప్ప స్వామి శరణం, అయ్యప్ప స్వామి శరణం, అయ్యప్ప స్వామి శరణం, అయ్యప్ప స్వామి శరణం. మాలధారణం నియమాల తోరణం, మాలధారణం నియమాల తోరణం. ఉదయాస్తమ్ముల సంధ్యలలో పురుషార్థత్రయ సాధనలో, చతుర్వేదముల రక్షణలో, పంచభూతముల పంజర సుఖమై, ఆరు శత్రువుల ఆరడిలో పడి, ఏడు జన్మలకు వీడని తోడని, నిన్ను నమ్మిన నీ నిజ భక్తులా మాలధారణం నియమాల తోరణం, జన్మతారణం దుష్కర్మవారణం, శరణం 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 అయ్యప్ప స్వామి శరణం, అయ్యప్ప స్వామి శరణం, అయ్యప్ప స్వామి శరణం, అయ్యప్ప స్వామి శరణం. స్వాములు, దిస్ ఇస్ ఫ్రమ్ బేగంపేట్ రాజు సింగర్. ప్లీజ్ సపోర్ట్. ఆవు మా సంగమనాదంలో ఓం ఓం ఓం, హరిహర రూపాద్వైతంలో శరణం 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 శరణం. ఆవు మా సంగమనాదంలో హరిహర రూపాద్వైతంలో, నిష్ఠుర నిగ్రహ యోగంలో, మండల పూజా మంత్రఘోషలో, కర్మాన్న కర్పూరం కరిగే, కర్మాన్న కర్పూరం కరిగే, ఆత్మహారతులు పట్టిన భక్తులా మాలధారణం నియమాల తోరణం, జన్మతారణం దుష్కర్మవారణం, శరణం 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 శరణం. అయ్యప్ప స్వామి శరణం, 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 అయ్యప్ప స్వామి శరణం. శరణమయ్యప్ప అయ్యప్ప శరణం, అయ్యప్ప శరణం, అయ్యప్ప శరణం. మాలధారణం నియమాల తోరణం. స్వామి శరణమయ్యప్ప.